好啦，咁然之後咧到咗第一點五題啦。第一點五題咧就講咧呢度有一粒藍星啦，一粒紅星啦。咁咧藍星同紅星咧，佢哋有 same 嘅 apparent magnitude。咁然之後咧，佢就問你嘅問題就係呢個 radius of blue star over radius of red star 啦。然之後咧就講blue star 嘅 surface temperature 咧就應該係 red star 嘅2倍啦。咁咧，佢既然 equal，我哋列翻一條 equal 嘅式出嚟先啦。咁 P over 4π d square 呢個係 blue 嘅，應該係會等於 P red over 4π d square。咁呢個 d 咧，其實咧佢隱藏咗喺一個好隱蔽嘅地方啦，就係 same star cluster 啦。呢個 d 咧係地球同兩粒星嘅距離，佢哋隱藏咗喺呢個 same star cluster 嘅呢度啦。咁咧佢講得 same star cluster 咧，其實咧即係話咧，佢想表示嘅咧係佢哋嘅呢一個 distance 咧係相同嘅。咁所以咧，其實咧你係可以直接約走晒呢堆嘢啦，因為4π你都可以約走噶嘛。咁所以咧，你就可以直接變翻做4π r square sigma t 4次，呢個係 blue，係等於4π r square sigma t 4次 red。咁咧4π同埋 sigma 就約走晒啦。咁咧 r blue 嘅意思咧就應該會等於 temperature。呢度係因為咧 blue star 係2倍 red star 啦，咁所以呢度咧要乘個2俾佢，先再4次。咁然之後咧，右邊 r red 咧嘅 square 咧乘翻 t 嘅4次就 OK 啦。咁然之後咧，佢要嘅係 r blue over r red 啦，咁我哋執翻靚啲位啦。r b over r r 應該咧就會等於開方，因為你可以將佢直接拆過嚟啦。t 嘅4次 over 2嘅4次乘翻 t 嘅4次。咁咧呢兩個約走佢啦。咁2嘅4次就咧就應該係16啦。咁即係等於1 over 開方16，咁就應該會等於1 over 4。咁所以答案咧，你就可以計到係 A 啦。